วัสดีครับ มื้อนี้เช้าวันเสาร์ที่ 13 นะครับ กรกฎาคม 2567 ครับ นี่คือตลาดนัดสายหยุดนะครับ อำเภอกุฉินารายณ์ จังหวัดกาฬสินธุ์นะครับ ยามมื้อเช้านะครับ ประมาณจักตี 5 ฮอดจัก 7 โมงครึ่งๆ นะครับ พอสายๆ มาก็หยุด สมชื่อตลาดสายหยุด บ่เกิน 8 โมงบ่คุณยาย สวัสดีคุณยาย ขายบักโม่ จ้า บักโม่อยู่นี่ บักโม่พะยาง จ้า บักโม่พะยางของแท้เลย มาจากไสเกาะ นครสวรรค์ โอ้ นครพนม โอ้ นครพนม หน่วยบักใหญ่เลย ของแท้เลยเนาะ จ้า อันนั้นมันซ่อนยาบ่ หลายๆ นะ ไอ้คิมสันเรด โอ้ คิมสันเรด อันนี้เป็นตอร์ปิโด ตอร์ปิโดขาย อันนี้เป็นบักโม่ขายกิโลเนาะยายเนาะ ขายเป็นลูก โอ้ สั่งเป็นโล ประมาณหน่วยเท่าไหร่ล่ะครับ เป็นโลนี่ หน่วยหนึ่งก็ตกประมาณ หน่วยหนึ่งสิอยู่ประมาณ ใหญ่ที่สุดคือ 5 โล 5 โล โลละ 20 โอ้ นะครับ เอาก็บ่แพงเด้อยาย ขายนี่ประจำเนาะ จ้า ประจำเลย ประจำถนนเส้นนี้แหละ มาเห็นสิได้กินได้บักโม่พะยางเด้อของยายเด้อ มาอุดหนุน ขอบคุณหลายยาย นี่มานี่มานั่งตรงนี้ มานั่ง ไม่เกะกะแม่ ข้ามมาเดี๋ยวแก้วน้ำหกนะ บ่ หลานบ่นี่บ่ นั่นแหละ ใบตอง อันนี้ ใบตอง วันหยุดใบตองเลยมา โอ้ อันนี้ใบตอง ซื้อใบตองบ่นี่บ่ ซื้อใบตองจ้า โอ้ หวัดดีครับ ใบตอง ขายใบตองพร้อม นักเรียนปออะไร อันนี้ผักหยังนี่ อันนี้ผักอะไรนะ เขาเรียกผักอะไรนะ ผักมะระน่ะบ่ ผักมะระจ้ะ ผักมะระขี้นก มัดเท่าไหร่นี่ มัดละ 10 บาท มัดละ 10 บาท เอา ผมเอาเลยน่ะ 10 บาทเด้อ กินกับซุปหน่อไม้ก็ได้ค่ะ อันนี้อร่อยมาก โอ้ ซุปหน่อไม้ แม่น กินสดๆ เลย หน่อไม้กองเท่าไหร่ครับนี่ หน่อไม้นี่กองละ 30 บาทจ้ะ เป็นหน่อไม้ฮวก หน่อไม้ฮวกกองละ 30 บาท กองละ 30 อันนั้นผม อันนี้หน่อไม้กิมซุง ผักอันนั้นผมเอาไว้ หน่อไม้เอาไหมคะ หน่อไม้เอาอันนึงเด้อ เอาอันใดล่ะ ได้เลย อันนี้เด้อ เอากองเป็นอ่อนๆ หน่อยไหม อ่อนๆ เด้อ เอาต้น เอาหน่อไม้ หน่อไม้เนาะ เดี๋ยวไว้นี่เด้อ ผมยังสิมาเอาเด้อ ได้ค่ะ อย่าลืมเด้อ อันนี้เอา จ่ายไว้ก่อน เป็น 40 บาท 40 บาท ยังสิกลับมาเอาเด้อ ได้ค่ะ ผมถ่ายไว้ก่อนเด้อ ว่าอยากได้อยู่หน่อไม้อัน เพราะว่าอัน มีผู้บอกสั่งมา หน่อไม้กิมซุงเนาะ พริกก็มีเด้อ โอ้ ขายมาเลย กิมซุง ทำหน่อไม้ดอง อันนี้กล่องละ 30 เป็นหน่อไม้ฮวกเนาะ จ้ะ หน่อไม้ฮวก บักม่วงก็มีเด้อ ของแม่ค้า มาทุกเช้าบ่ครับบ่ มาทุกเช้าค่ะ โอ้ มาทุกเช้าเนาะ ค่ะ มาทุกเช้าที่นี่ ที่นี่ตลาดสาย ที่เดียว ตลาดสายหยุด ใช่ค่ะ อยากกินพวกนี้มาโลดเด้อ ขอผักมะระ ผักมะระบ่ โอ้ บ่ครับบ่ อันนั้นมันอีหยังของเฮา ของกิฟต์ช็อป โอ้ กิฟต์ช็อปบ่ โอ้ กิฟต์ช็อปเสื้อผ้าตัวมุมนี่เนาะ เอาเสื้อผ้าก็มีเด้อมุมนี่ เอากิฟต์ช็อป ตลาดสายหยุดครับ มาแต่เช้าจักหน่อย สายมาสิหยุด สายมาหยุดเด้อ เอาฝากไว้นี่เด้อ แม่ค้ายังสิมาเอาเด้อ ยังจะมาเอานะครับเด้อ โอ้ งามอยู่เด้อ เอา มาทางข้ามถนนไปพี้ก่อน สวัสดีครับ แม่ค้าขายหมู โอ้ แสดงบ่ออกกล้อง ย่างไปเลยติ ออกคือเก่า แม่ค้าขายหมูตลอดเลย สวัสดีครับ มื้อนี้ใส่แว่นสวยๆ เลยมื้อนี้ กิโลเท่าไหร่แล้วของ กิโลเท่าไหร่ของเฮาน่ะ หมูสด 130 บาท บ่แพงนะครับเด้อ ตลาดสายหยุดเนี่ยมื้อเช้า อยากกินหมูถูกๆ ให้มานี่ล่ะเด้อ มีหมดนี่ หมูบดก็มีเนาะ มาหาแม่ค้าเด้อ อยู่ตลาดนัดวันอาทิตย์ก็อยู่คือเก่าเนาะ ค่ะ อยู่เหมือนเดิมค่ะ อยู่หม่องใดก็ ถนนลงไปทางใดก็ ซอยร้านไอ้วิไลพันธ์ค่ะ โอ้ ซอยวิไลพันธ์น่ะเนาะ เอา มื้อนี้แต่งตัวใส่แว่นหลงเลยมื้อนี้ คนละคนเลยค่ะ เอาคนละคนบ่ จ้า โอ้ นี่เป็นลูกสาวบ่ โอ้ย แต่พ่อสวยขึ้นเนาะ หลงเลยนี่ หลง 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 เอา ตลาดสายหยุด หมูทุกเช้า มื้อนี้ลูกสาวมา เคยพ้อแต่แม่นะ คุณแม่เนาะ ว่าแม่นนั่นใส่แว่นหรอ โอ้ เป็นลูกสาวเด้อ แต่พ่อสวยกว่าแม่ เอา ขอบคุณหลายๆ นะครับเด้อ จ้า สวัสดีค่ะ เอา ขอบคุณหลายๆ เด้อ 130 บาท บ่แพงนะครับเด้อ ตลาดสายหยุดมีหมดเนี่ย หมูสด เนื้อดีๆ เลย หลงคน สวยเด้อค่ะ สวยเด้อ ผมหลง ผมหลงเลยเมื่อกี้นี่ ฮะ มันหลงคน เมื่อกี้ผมหลง หลงเลยเมื่อกี้ เอาอันนี้แล้วเป็นแม่ตัวนะ อันนั้นแล้วเป็นลูก เอาบ่ แม่ อันนี้เป็นแม่แล้วตัวนี้ โอ้ แม่สวยกว่าลูก ลูกสวยกว่าแม่ เอาเสื้อผ้าเด้อครับเด้อ ป้าบ่มาตัวมื้อนี้เนาะ ป้าไม่มา เสื้อผ้ามา โอ้ เอาเลือกเอาเลยครับ เสื้อผ้า เสื้อผ้าก็มี แม่นหยังแน่ ไทบ้านนาโกได้หยังมานี่ อึ่งอ่างมานั่งข้างอกจ้า อึ่งอ่างมานั่งข้างอก โอ้ย เว้าคล่อง เว้าหลัว เว้าไหลหลัว ไหลลวงเลยแม่ค้า อึ่งอ่างมานั่งข้างอกนะจ๊ะ 50 จ้ะ 50 50 50 อึ่งอ่าง โอ้ หวัดดีครับ หวัดดีครับ สวัสดีค่ะ ลืมชื่ออ้ายอีหยังก่อน นี่ ทั้งหลังผมนี่หลาย เอา ชื่ออ้ายยูทูบ ไปนำกันนี่ละเฮา อีหยังก่อน หนูเฮ็ดคลิปเดียว เออ เออ เฟซบุ๊กจ้ะ แม่น แม่น อึ่งอ่างมานั่งข้างอก ชื่อว่าจังใดอึ่ง อึ่งอ่างมานั่งข้างอก โอ้ แม่ค้า อึ่งนี่ล่ะจ้ะ อึ่ง อึ่งอ่างมานั่งข้างอก บักแตงหน่วยบักใหญ่ ผัก ผักมางามแท้เนาะ หน่อไม้ หน่อไม้หยังทั้งตาราง เอาไว้ตาราง โอ้ กิมซุง กิมซุง ข้างล่างก็ขายคือกันบ่ ข้างล่างก็ขายแล้วครับเด้อ เอาไว้ตาราง เอาไว้ตารางนี่ขายคือกันเด้อ กิมซุง กิมซุง กิมซุงกับข้างล่างก็ซุง นี่ก็ซุงก็มีนะจ๊ะ อึ่งอ่าง อึ่งอ่างหยังก่อนแม่ค้า อึ่งยาง อึ่งอ่างมานั่งข้างอก เออ อึ่งอ่างมานั่งข้างอกเด้อร้านนี้ มีหมดอยู่นี่ อยากได้มาโลด เอา อึ่งเผา อึ่งยางค่ะ อึ่งเผา อึ่งยาง ยังมีให้กินอยู่เนาะ เอา อึ่งเผายังมีให้กินอยู่บ่เดี๋ยวนี้เนาะ นี่เด้ มีเนี่ย แต่เอามาแต่ไสล่ะอึ่งเผา ฝนตกเมื่อคืนเมื่อวาน โอ้ ฝนตกแล้วมันสินั่นเนาะ จ้า ฝนตกแล้วอึ่งลงหนองบ่ จ้า โอ้ โอ้ กันทางเรานี่ ไป ไปบัดนี้ โอ้ คือมาสายแท้ เอา แม่ค้า เอา ตลาดครับ หลากหลายธรรมดา ของหวานต้มแล้วจ้า ของหวานต้มแล้ว ละครตลอดไทย คุณยายขายอันเก่าบ่เดี๋ยวนี้ คุณยาย อาหารแซ่บๆ คือเก่า แม่นหยัง ดอกไม้บ่นี่ จ้า ดอกไม้ โอ้ย ผมนึกว่าแม่นหมากลิ้นจี่ซื่อๆ ดอก ของยายนี่ขายอาหารสำเร็จเด้อนี่เด้อ มันยังมีพะแนง พะแนง มื้อนี้มีพะแนง พะแนง 30 บาท เอา คุณยายเฮ็ดอาหารแซ่บเด้อนี่เด้อ ตลาดสายหยุด ตลาดสายหยุด คุณยายยังเฮ็ดอาหารมาตั้งแต่ประสบการณ์บ่น้อยแล้วคุณยายนี่เนาะ พะแนง บักถั่วเหลืองบ่คุณยายน่ะ เม็ดถั่วหยังนี่ ถั่วหยังนี่ ข้าว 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 โอ้ย ข้าวก่ำ คือว่าเมล็ดถั่ว เมล็ดถั่วเหลืองตัวนี้เนาะ ข้าวก่ำ ข้าวก่ำ เอา คุณยายสิไปไสเหรอ เอาไปส่ง เอาเบิ่งซื้อของนำค่ะ เอาซื้อของนำ ให้สิเฝ้าร้านให้ซั่นครับ ขนมเด้อทางพี้เด้อ มาซุมื้อคือกันแหละ ขนมนี่มีหมดอยู่นี่ ขนม ขนม โอ้ ได้หยังมาแล้วบัดนี้ ปาดโธ่ สวัสดีครับ ของป่าจ้า ของป่าเลย หน่อไม้นี่บ่ โอ้ เห็ด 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 ของป่านี่คือเห็ดนี่เนาะ จ้า โอ้ แสดงว่าสิหมดแล้วเด้นี่ ขายดีตัวนี้ จ้า เหลือเท่านี้แหละเนาะ จ้า 50 บาทบ่นี่ จ้า 50 บาท 100 ค่ะ โอ้ 100 เห็ดไข่บ่ จ้า โอ้ เห็ดไข่มันหายาก มันแซ่บนำ เอาไปป่น คุณยายมาคือเก่า ขายหมากบ่มื้อนี้ ค่ะ ขาย โอ้ อันนี้คันเข้ามาขาย ขายคือเก่า เห็นอยู่คุณยายไปขาย หาซื้อแล้วกลับเดียว ผักหยังคุณยายนี่ ผักอันที่เคยเจ้าเคยกินนั่นล่ะ โอ้ เคยกิน อันแปลวนำยายอยู่ตลาด โอ้ บ่ กล่องเท่าไหร่ล่ะยายนี่ 10 บาท ผมซื้อให้มา มา ไป ของคุณยายบ่นี่ จ้า เออ เอาผักน่ะ อันนี้หมากอันละ โอ้ หมาก 20 หมาก เอาผักก่อน เอาผักก่อน หมาก ดอกจันทร์ หมากเพิ่นเอา จ้า เอายาย เอาเลยแม่ เอาเลยครับ อร่อยบ่ เก็บมื้อเช้า โอ้ เก็บมื้อเช้า เดี๋ยวนี้จะมาเอายาย จ้า จ้า เอาไว้นี่ก่อนเด้อ จ้า อุดหนุนยาย ค่ะ ผัก ผัก แต่ว่าหมากนี่ เคี่ยว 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 นี่ผู้เคี่ยวเด้อหมากเด้อ เอาผักให้ยายเด้อ ค่ะ เอาคุณยาย ขอบคุณหลาย ค่ะ อายุหลายแล้วเด้อนี่ 78 87 โอ้ย 87 บ่ครับ จำได้อยู่ ค่ะ ให้คนแก่น้อย เออ ซื้ออุดหนุนคนแก่หน่อยแล้วว่า ให้อุดหนุน อุดหนุน ยานางบ่ครับ ดำๆ นี่ ถุงเท่าไหร่ครับ ยานาง 10 บาท ถุงเท่าไหร่ก็ยานาง 10 บาทค่ะ ผมซื้อหน่อไม้ไว้ ผมอยากได้ยานางกันนะ เอายานาง ยานางบ่ บ่ มื้อซี้ซื้อหน่อไม้อยู่นอกๆ อะนะ สิเอายานางเด้อบัดนี้ ถุงเท่าไหร่ก็ครับนี่ 10 หม้อหนึ่งถุงเดียวได้บ่ หรือต้องเอาสองบ่ ถุงเดียว 10 บาทค่ะ เอาถุงเดียวก็ได้ หน่อไม้กล่องหนึ่ง ถุงเดียวก็พอบ่ครับบ่ มันเข้มข้นเนาะ เอา นี่เด้อ ผมเอาถุงเดียวเท่านี้เด้อ พ่อยืนบ่ ฝากยายนี่ไว้ ฝากยายเด้อครับ ผักเด้อ ยังสิมาเอาเด้อคุณยายเด้อ ได้แล้วยานางบัดนี้ อย่าลืมเด้ เพราะว่าอยากได้ยานางอยู่เด้อ ซื้อหน่อไม้ไว้เมื่อกี้นี่ หวายก็มี ยังสินำไปส่งไสแล้ว เอาอันที่อยู่ตลาดแสงสังทองน่ะบ่ เอาอันผู้ตัดผมนั่นสั้นน่ะบ่ เอาคือเมียมาไกลอะ คนละคน มันนั่นเนี่ย บักน้อยมันไม่เอา โอ้ เอามันมีเบิดเลยเด้อของแม่ค้า เอาเพิ่นกำลังขายอยู่ กำลังย่าง กำลัง เอาเนื้อแห้งก็มีบ่ ขายค่ะ มื้อนี้เนื้อแห้งบ่ ค่ะ ใส่แล้วบ่นี่ นี่ละค่ะ เป็นชิ้นหรือเป็นหยัง เป็นแผ่นค่ะ นี่มันนั่นแห้งก็เลยเป็นแผ่น โอ้ มันเป็นแผ่นบ่ ค่ะ อันจักบาทล่ะ ถุงละ 100 ค่ะ กล่องละ 100 เป็นแผ่นบ่ จ้า แซ่บคือเก่าบ่ยาย แซ่บคือเก่า แซ่บคือเก่าบ่ สิไปซื้ออยู่บ้านยายนั่นล่ะ โอ้ เอาพวกเอาหนึ่งเลยสินะ ใส่เราเงิน เอาอันหนึ่ง เอาอันหนึ่ง เอา แซ่บนะยาย คือเก่าเนาะ แต่ก่อนผมก็ซื้อเป็นริ้ว เป็นริ้วนะ ค่ะ เป็นริ้วกะมันร้านแห้งค่ะ เดี๋ยวนี้ก็เลยเฮ็ดเป็นแผ่น มันหน้าฝน เอาไว้นี่ก็เดี๋ยวยังมาเอาเด้อ จังมาเอาบ่ค่ะ เอาจ่ายเงินไว้ก่อน จ้า จ้า เอาเด้อ จังมาเอา แซ่บเนาะ อย่าลืมเด้อค่ะเด้อ บ่ลืม บ่ลืม ลืมมันยังนำไปเอาเฮือน จ้า นำไปเอาเฮือน มีขายน้ำผึ้งบ่ตั้งกิโลอยู่นี่ ค่ะ น้ำผึ้งค่ะ เอาน้ำผึ้ง น้ำผึ้ง เหลือขวดสุดท้ายค่ะ ขายเลย 200 ค่ะ เอา 200 ของแท้เลย บ้านห้วยแดงค่ะ โอ้ บ้านห้วยแดง ค่ะ จากป่า ลูกพะเยค่ะ เอา 200 บ่ ค่ะ 200 เอา ถือตัวสะเนาะ น้ำผึ้งแท้ น้ำผึ้งป่า ของแท้เลย คันบ่แท้เอาคืนมาคืนเลย รับประกัน โอ้ คันบ่แท้เอามาคืน คืนเงินให้เนาะยายเนาะ คืนค่ะ รับคืน โอ้ แน่นอนเลยยาย แน่นอนเลยยาย รับคืน รับคืน คันบ่แท้นี่รับขวดคืน เอาขวดมาคืน คืนเงินให้ จ้า เอาคุณยายขายดีเด้อ ขายดีเด้อครับเด้อ จ้า จ้า เอายังสิมาเอาเด้อ เด้อ จ้า รีบนี่สิไปเอาเฮือนพุ่นล่ะ คนกำลังหลาย อย่างแนวของเฮาคือขายกัน ผักตัวนี้เนาะ โอ้ย ผัก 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 ผักทั้งเบิด รถเข็นผักเด้อครับ โอ้ บักเขือ บักเขือ โอ้ บักเอิก บักเอิก เริ่มแต่ 10 บาทร้านนี่เนาะ ขายดีกำลังขายอยู่ แล้วกุ้งแก้ว โอ้ หลายตัวผักเนาะ แต่เก่าเป็น ยูทูบบ้านไหนจ้า โอ้ บ้านเฮานี่แหละครับ กล่องเท่าใดบักบัวบ่นี่ โอ้ บักฮู ไหนอีพ่อ บักมะละกอเขาเอิ้นนะ ผมก็เว้าไปจังซั่นล่ะ มาบวบ มาบวบ ไม่ใช่แต่บักละกอ กล่องเท่าใด อันนี้ส้มตีนค่ะ ส้มตีน โอ้ ส้มเท้า อ่า ส้มเท้า 20 บาท 20 บาทจ้ะ เคยซื้อนะ เคยซื้อนะ หุงข้าวแล้วก็กินแล้วก็ทอดเนื้อแห้ง แซ่บเด้เนาะ ลงโตเลย ลงโตเลย แม่นแซ่บ อาหาร แซ่บ แซ่บ ตำบักหุ่งกับเนื้อแห้ง เนื้อแห้งใส่ละ อันนี้แจ่วบอง โอ้ รสเด็ด แจ่วบอง แจ่วบองมีเหมือนเนาะ มาทุกเช้าเนาะ จ้ะ ตลาดสายหยุดเด้อ ยามมื้อเช้าเด้อ ในเพจใส่ละ เพจกุชิไล่บ่ เพจ ลงหมดเพจกุชิไล่ นครตะลอนตลาด แม่น ตะลอนตลาด ซื้อน่ะ โลกกิน แซ่บ แซ่บอยู่นี่ เคยมาเอานำอยู่ ผมย่างมาเอา ผมซื้อผักนำตัวยายตลอด ทั้งหยังยายนี่ ใบกะเพรา กะเพรา กะเพราผัดใส่หมู กะเพราม่วง นี่หมด โอ้ หมก อาหารอีสานตัวนี่ ถืกๆ ตัวนี่ 5 บาท 10 บาทเนาะ โอ้ ติดป้ายชัดเจนเลย ค่ะ มาซุมื้อ ติดป้ายมันเป็นสบาย บักข้อบ่นี่บ่ บักข้อ จักบาทนี่ ลำไยป่า 5 บาท ลำไยป่า 5 บาท จานละ 5 บาท บักข้อ ผมเอาหมดนี่บักข้อ ผมเหมาให้ อยากได้บักข้อ เอาแม่นี่ เอา นี่ มีเงินจักบาทอยู่นะ เอาบักข้อได้ เพราะอยากได้บักข้อ หน่อไม้หยังครับนี่ หน่อไม้ป่า หน่อไม้ป่า หน่อไม้หน่วย จักบาทเหรอ 50 บาทจ้ะ หมดนี่นะ หมดน่ะ 50 บาท โอ้ หน่อไม้ หน่อไม้ป่าเนาะ หน่อไม้ป่า หน่อไม้ห้วยเฮานี่ หน่อไม้ห้วย หน่อไม้ป่าเนาะ หน่อไม้แบบธรรมชาติ หน่อไม้แบบธรรมชาติ โอ้ บักข่อไปก่อนมันระบายท้องดีนะ บักข่อ แม่นอยู่จ้ะ บักข่อระบายท้องดี คันบ่ส้มเอามาคืน รับรองเลย บักข่อนี่ต้องส้มเลย บักข่อนี่ มันหวาน หวานปาก บ่ครับ หวานปาก บักข่อ ถ้าไม่ส้มเอามาคืน มาหายายเอามาคืนเลย ถ้าไม่ส้มเอามาคืน ถ้าไม่ส้มเอามา หายายเด้อ ขอบคุณมาก ผมยังสิมาเอาเด้อยาย ครับ เอาไว้นี่แหละ ผมถ่ายคราวเดียวเด้อ บักข่อ บักข่อ เหมาหมดต้นเลยมื้อนี้ ยังอยู่จ้ะ โอ้ ยังอยู่บ่ เอาอยู่ในกระต่าบ่ เอาออกมาอีกคุณยาย เอามาอีก เอามาอีกบัดนี้ เอามาอีก ผักมะรุมบ่นี่ ยอดมะรุม โอ้ย โอ้ ของผู้ใดล่ะนี่ ของคุณป้านั่นล่ะค่ะ ของเฮาป่าบ่ ของเฮาป่าบ่ เอาเบิดบ่ครับ อันใด บักข่อ บ่ เอา 20 บาทนั่นล่ะ โอ้ 20 บาท มันจะกันบ่หมด อันนี้หมากมะรุมบ่นี่ จ้า ยอดมะรุม จักบาทมะรุมนี่ 5 บาท 5 บาทค่ะ กำละ 5 บาท คนกำนี้บ่แม่นเพิ่นสิเอามากิน โอ้ เพิ่นสิเอามากิน ยอดมันบ่ เพิ่นบ่เอามากิน เอา มะรุม ยังไง มะรุม โอ้ ได้ผักแล้วบัดนี้ อันนี้มะรุมเนาะนี่เนาะ จ้า มะรุม อันนี้ เบิ่ง เพกา เพกา อันนี้ 5 บาท เป็นจักบาทนี่หมดนี่ 15 บาทค่ะ 15 บาท จ้า เอาไว้นำบักข่อ เอา จ้า เอาหมดนี่ล่ะ มันสะออนค่ะ เออ มันงามเด้ บ่ มัน เขาก็เก็บมา เอา สามมัด ครับ โอ้ สามมัด เอา ครับ ขอบคุณ ยังได้ทอนอยู่ ยังได้ทอนอยู่ เอาบักข่อผม บักข่อ บักข่อเอาไว้นี่แหละเด้อ ใส่ 5 บาทก็ได้ บักข่อ เอาบักข่อใส่อีก 5 บาทได้ เอาบักข่อใส่ให้แน่ บ่ต้องทอน นี่เด้อ ยังสิมาเอาเด้อยายเด้อ โอ้ ปลาเฮาก็ตัวบักใหญ่เนาะ ตัวบักใหญ่เลย โอ้ ปลาตื้อแหบ่ มางามแต่หน่อไม้ โอ้ย เว้ย ดอกไม้ หน่อไม้เพิ่นว่าล่ะ วันพระอยู่บ่ครับ วันพระค่ะ โอ้ มื้อนี้วันพระ มาทุกวันพระบ่ โอ้ ดอกไม้มาทุกวันพระเด้อครับเด้อ เอา ทุกวันพระตลาดสายหยุดนี่ล่ะ ไป นครตะล่อนตลาด ครับผม โอ้ นี่ครับ เอา ซื้อดอกไม้บ่ครับบ่ ครับ ครับ โอ้ มาซื้อดอกไม้เด้อวันพระนะครับ เอา ทำบุญ ทำบุญสวยๆ สวัสดีครับคุณแม่ บ้านนาโก นาโก ขายข้าวนำเนาะ ขายข้าวนำเด้อครับเด้อ อยากได้ข้าวมานี่ล่ะ มีหมดสู่ข้าว ข้าวเจ้า ข้าวเหนียว ข้าวเจ้า ข้าวเหนียว 5 บาท 10 บาท เห็ดหยังล่ะนี่ เห็ดเผิ่งเขา โอ้ เห็ดเผิ่งเขา จานเท่าใดล่ะ 100 โอ้ 100 แนวแซ่บเนาะ เออ แซ่บ มันหายาก หมากคู่ก็มีบาดนี้ หมากคู่ก็มี ยังมีผู้เคี้ยวอยู่บ่ครับ หมากคู่ ได้อยู่ โอ้ หน่อไม้ก็มีเนาะ โอ้ บ่แม่น อันนี้หอยกบ เออ เออ อันนี้เห็ด เห็ด เห็ด อันนี้เห็ดนึ่ง เห็ดต้ม น้องมะพร้าว บักถั่วมัดละ ละ 10 เอา ขายดีเด้อครับ ข้าว ขายประจำ ตลาดเห็ดประจำ โอ้ เห็ด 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 เห็ดหลาย เห็ดหลายเนาะ เห็ดเผิ่งเนาะ อันนี้ก็ ห่อละ 40 ห่อละ 40 หมดแล้ว ขายดี ห่อละ 40 บ่นี่ จ้า โอ้ เห็ด เห็ดหาเอาอยู่บ้านเฮานี่เนาะ หาเห็ดจ้า หาเห็ด เห็ดธรรมชาติ เห็ดหา หาเห็ด หาเห็ด แม่ค้าหาเองบ่ครับผม จ้า แม่ค้าหาเห็ด เห็ด หาเอง โคกมาจากผม เอาว่าแม่นลูกสาวเด้แต่ก่อนน่ะบ่ เออ ก็ของลูกสาวนี่แหละ โอ้ เห็นลูกสาวมาขายแต่ก่อน เพราะว่าผมจำเสียง ลูกเขยอยุธยาพุ่นนี่ ผมจำเสียงได้สิเว้าคือกันน่ะนะ ลูกเขยอยุธยา บ่ได้ต่างกันเลยเด้อ มันเฮาก็เมือ โอ้ เฮาก็เมือ เห็ด 40 บักกระดิ่ง กล่องเท่าไหร่บักกระดิ่ง 10 บาท 10 บาท อันนี้ลูกออดนะนี่ โอ้ ลูกออด ฮวก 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 ผมซื้อหน่อไม้อยู่ เพิ่นเอาบักกระดิ่งไปแกงใส่ แม่นบ่ ซื้อหน่อไม้กล่องหนึ่ง บักกระดิ่งแม่นบ่ เอาสองกล่องเนาะ บักกระดิ่งนี่บ่ แกงใส่หน่อไม้แม่นบ่ยาย บ่แล้ว ฮะ บ่แล้ว เอา ไปลวก แกงใส่หน่อไม้ก็บ่แซ่บบ่นี่ บ่ คนละเรื่อง แม่นอยู่บ่ บักอื้อแกงใส่หน่อไม้ เอาบ่ ผมมันมักหมากกระดิ่ง ไป แล้วก็ดี แล้วแต่จะมัก ลาวมักกะอย่า ลาวห้วย เออ ข้อยสิบ่ได้ขาย เอาสองอัน นั่น มาเอาเสียบไปลวก เงินหยังล่ะนี่ มีใบนี่ของมัน ใบร้อยบ่นี่ แม่นอยู่บ่ ใบอีหยัง ข้อยว่าแม่นใบพัน ใบร้อย เอาทอนเอา จ้า นั่งเอามาเลย เดี๋ยวเด้อ เดี๋ยวผมเอามาไว้หม่องเดียวกันก่อน เอามาไว้นำกันนี่ล่ะ โอ้ ผมสิลืม ผมสิลืมเอา ครับ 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 ว่า ผมจะลืม ผมจะลืม ผมเอาไปแกงใส่หน่อไม้ เอาบักกระดิ่งไปแกงใส่หน่อไม้ให้ลาวนะ บักกระดิ่ง คนมันมาคนละอย่าง แกงใส่หน่อไม้ นี่แหละ เอาซอยสองอันเด้อ จ้า สองกล่อง สองกล่อง ขอบคุณมากๆ ขอบคุณเป็นอย่างสูง ขอบคุณเป็นอย่างหอม อย่างสูง อย่างสูง อย่างหอม อย่างหอม เอา ขอบคุณหลายๆ เด้อ ขายดีเด้อ จ้า เห็ดบ่ได้อุดหนุน อันนี้ลูกอ๊อด ลูกอ๊อด เห็นหรือเปล่า เห็ดผมบ่กล้ากิน โอ้ ลูกอ๊อด หรือฮวกบ้านเฮานี่บ่ ฮวกบ้านเฮานี่แหม ไปหาเองหรือจังใดครับ เขาเจ้าไปส่อน เขาเจ้าไปส่อน คนไทยเขาเอิ้นลูกอ๊อด ลูกอ๊อด ลูกอ๊อด ใส่ขี้หรือยัง ใส่ขี้แล้ว ถ้าไม่ใส่ขี้แม่ไม่กินนะ ใส่ขี้แล้ว ใส่ขี้แล้วเด้อ ถ้าไม่ใส่ขี้แม่ไม่กินเด้อ ใส่ขี้แล้ว แม่นหยังล่ะครับ กล้วยอันนี้เอามาขายหรือเอามาจังใดนี่ หวีเท่าใดล่ะ 30 บาท แม่นหยังแล้วเฮานั่น ขามเปียกค่ะ โอ้ บักขามเปียก มา 10 บาทค่ะ โอ้ บักขามเปียก เปียก เอาไปไว้ 10 บาท ใส่นั่นใส่นี่ ใส่ตู้เย็นไว้ เอาไปใส่ตำบักแตง ได้ค่ะ ตำบักแตง เอา อุดหนุนให้ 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 สองอัน ตอนเดียวขอให้จักสอง ขอบคุณค่ะ ขายกะเพราด้วยบัดนี้ ครับ อันนี้บ่ได้ขายกะเพราเด้อ แต่เก่าได้ขายกะเพราให้ เคยซื้อกะเพรานำ ใส่ละกะเพรา แม่นค่ะ อันเช้าค่ะ ใส่กะเพรา นี่เด้อค่ะกะเพรา อันจักบาทเหรอ อันละ 5 ค่ะ แต่เก่าเคยซื้อกะเพราให้ เอาซาวหนึ่ง เอาซาวหนึ่ง เอา สอง สาม เอา 20 บาท จ้า สาม เสียงเพลงบ่บาดนี้มาทางนี้ อันนี้ต่อไปก็สิซื้อมาก่อน จ้า 20 บาท เอากะเพราก่อน กับบักขามเปียก นั่นแหละค่ะ อยากได้อันหนึ่งแล้วให้สอง จ้า เอา ขายดีเด้อครับ ขายดีเด้อ ขายดี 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 สาธุค่ะ ขายดี ขายดี เอาไปคือมาใส่เด้อครับ โอ้ ย้ายหม่องซื่อๆ บ่ ถุงเท่าใดล่ะ 50 บาทจ้ะ โอ้ย เสียงเพลงบ่ โอ้ย ผมไปบ่ได้ล่ะ เสียงเพลงแล้วบัด บ่ ผมตีลิขสิทธิ์เพลงลาว ตีลิขสิทธิ์เพลง หมกหน่อไม้แซ่บ นี่บ่แซ่บบ่ หมกจักบาท 10 บาทจ้ะ หมก 10 บาท เอา 20 บาทจ้ะ พระเอก ฮะ พระเอก เอิ้นผมพระเอกเลยบ่เดี๋ยวนี้ ผักหยังแนวเฮา ฮะ ผักชาวสวน เหลืออย่างละนิดละหน่อย เต๋ ผักชาวสวน สวนผักอันนี้น่ะ เอาเพลงมาแล้ว ผมจบไว้ส่ำนี้ เอาสิซื้อซอยอยู่นี่ เอา น่ารัก เดี๋ยวเด้อ เอาหยุดแล้ว ตะไคร้ของเฮา มันเท่าใดตะไคร้ มัดละ 5 เบิ่ง เดี๋ยวได้สิซื้อซอยทั้งหมดอยู่นี่ อันนี้ อันมัดเท่าใดของเฮานี่ 5 บาทคือกัน แม่นหยังนี่ ใบกะเพราจ้ะ ก็ยังว่ากะเพรามันก็ได้แล้ว มันก็สิบ่ซื้ออีก อันนี้เด้ ผักขาค่ะ จักบาท 10 บาทจ้ะ 10 บาท สิไปใส่แกงหน่อไม้ น้องขา นี่ 20 บาท แม่นหยังของยายน่ะ ผักบุ้ง ผักบุ้ง จักบาท 20 บาทจ้ะ ผักบาทจักบุ้งน่ะ สองเลยบ่จ้ะ 20 บาทจ้ะ ผักบุ้งจักบาท เอาสองกำเลยบ่จ้ะ เอาหน่วยมื้อละ 20 บาท เอาอันหนึ่ง เดี๋ยวสิเอาตะไคร้หนึ่งเด้อ นี่ เอามา ตะไคร้หนึ่ง เอามา มาใส่น้ำกัน เอา 20 บาทนี่เนาะ อันนี้ 20 เด้อ สองคนแบ่งกัน แม่ผักบุ้งบ่ หืม ผักบุ้งบ้านเฮา ผักบุ้งทุ่งบ่ ผักบุ้งบ้านเฮา ผักบุ้ง ผักบุ้ง หนอง ผักบุ้งหนอง ห้ากำซาว เอาให้เอาหมดนี่ ว่านี่แหละเสียงเพลงมาแล้วเด้อ เอา โอ้ย เอาได้ทอนอยู่บ่ ใช่ 5 บาท โอ้ อ้ เดี๋ยวเอาของเราอีกซะนะ เป็นผู้ละ 10 เอาตะไคร้ห่าหนึ่งบ่เดี๋ยวนี้ ผมนึกว่ามัน 10 บาท เอาหมดเลย โอ้ ลูกสาวเอาหมูก็ไปจะให้ย่างอีก 20 บาท โอ้ เพลงมาแล้ว ผมไปก็เด้อ ไปเพลงมาก ไปเลย